హరే కృష్ణ భక్తులందరికీ ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు అధ్యాయము కర్మ సన్యాస యోగము. కర్మ సన్యాస యోగము అంటే కర్మను ఏ రకంగా సన్యసించటం అంటే త్యాగం చేయటం అంటే వదిలిపెట్టటం. సో యూజువల్గా వదిలిపెట్టడం అంటే ఏమిటి? భగవంతుడి కోసం త్యాగం చేయటం అని అర్థం. త్యాగం అంటే భగవంతుడి కోసం చేసే త్యాగము. సన్యాసం అంటే అదే. ఏం త్యాగం చేస్తున్నాము అంటే మనం ఏది చేసినా ఆ ఫలితాన్ని త్యాగం చేస్తున్నాము. సో ఇక్కడ సన్యాసం అంటే మనం లాస్ట్ చాప్టర్లో కూడా చూసాము. వెళ్ళి ఏ అడవుల్లోనూ కూర్చుని అన్నీ వదిలేసి చేయటమా, లేదు అంటే మన పనులు మనం చేసుకుంటూనే ఆ ప్రతిఫలాన్ని త్యాగం చేస్తే అది సన్యసించటం అవుతుందని చెప్పి క్లుప్తంగా ఈ చాప్టర్లో భగవంతుడు చెప్తారు. సో ఈ ఫస్ట్ అర్జునుడి యొక్క అనిశ్చయ స్థితిలో ఉన్నాడు, ఏం చేయాలో తెలియని స్థితిలో. సో అర్జునుడు ఈ చాప్టర్లో ఈ ప్రశ్న అడుగుతున్నాడు మొట్టమొదటిగా. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో అర్జునుడు ఇలా అన్నాడు. ఏమని? కృష్ణ, ముందు నీవు నన్ను పనిచేయి, కర్మత్యాగం చేయమని చెప్పి ఇప్పుడేమో భక్తితో పనిచేయమని ఉపదేశిస్తున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో, యచ్ఛ్రేయయేతయోరేకం, ఏది ఎక్కువ శ్రేయస్కరమో తన్మే బ్రూహి, నువ్వే చెప్పు, సునిశ్చితం అంటే నిశ్చయంగా నాకు తెలియచేయి అని చెప్పి అడుగుతున్నాడు అనమాట. సో కర్మను ముందేమో కర్మలన్నీ అంటే త్యాగం చేయమని చెప్పావు, ఇప్పుడేమో భక్తియుత కర్మ చేయమని చెప్తున్నావు. కాబట్టి రెండిట్లో ఏది ఎక్కువ శ్రేయోదాయకమో నాకు దయతో నిశ్చయంగా చెప్పు అంటున్నాడు. సో అంటే భక్తితో చేయబడేటటువంటి కర్మ మనకు
శుష్కమైన మానసిక కల్పన కంటే ఉత్తమమైనది అని చెప్పి భగవంతుడు ఇక్కడ మనకు తెలియజేస్తున్నారనమాట. సో హరే కృష్ణ. ఇది ఎవరైనా చదువుతారమ్మా? చదవదలుచుకుంటే హ్యాండ్ రేజ్ చేయండి. హరే కృష్ణ. తేజస్వి మాతాజీ చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఇక్కడ భాష్యం భక్తితో చేయబడు కర్మ సూక్ష్మమైన మానసిక కల్పన కన్నను ఉత్తమమైనదని శ్రీకృష్ణ భగవానుడు భగవద్గీత ఎందలి ఈ పంచమధ్యాయమున తెలియజేయుచున్నారు. ప్రకృతికి పరమముగా నుండి మనుజుడి కర్మ ఫలముల నుండి భక్తునికి ముక్తిని చేయగలిగినందున భక్తి యోగము వాస్తవమునకు మానసిక కల్పన కన్నను సులభమైన మార్గమై ఉన్నది. ఆత్మను గూర్చిన ప్రాథమిక జ్ఞానము మరియు అది దేహమునందు బంధింపబడిన వైనము ద్వితీయాధ్యాయమున వివరింపబడినది. ఏ విధముగా ఆత్మ అట్టి భవబంధము నుండి బుద్ధి యోగము ద్వారా ముక్తి నొందగలదో కూడా ఆ అధ్యాయముననే వివరింపబడినది. జ్ఞానస్థితిలో నిలిచి ఉన్నవాడు ఒనరింపవలసిన ధర్మము లేనియను ఉండవని తృతీయాధ్యాయమున వివరింపబడినది. సర్వవిధ యజ్ఞములు అంత్యమున జ్ఞానమునందే పరిసమాప్తి నొందునని అర్జునునకు శ్రీకృష్ణ భగవానుడు చతుర్థాధ్యాయమున బోధించెను. అయినను పూర్ణ జ్ఞానమునందు స్థితిని కలిగి యుద్ధము చేయుటకు సంసిద్ధుడగునని చతుర్థాధ్యాయమునందు అంత్యమున భగవానుడు అర్జునుకు ఉపదేశించెను. అనగా భక్తియుత కర్మ మరియు జ్ఞానముతో కూడిన అకర్మల ప్రాముఖ్యమును ఏకమారు నొక్కి చెప్పును. శ్రీకృష్ణుడు అర్జునుని భ్రమకు గురి చేసి అతని స్థిరత్వమును కలవరపరిచెను. జ్ఞానపూర్వక త్యాగమనగా ఇంద్రియ ప్రీతికర కర్మలన్నింటినీ విరమించుటయని అర్జునుడు ఎరిగి ఉండెను. కానీ ఎవరేని భక్తి యోగమునందు కర్మననుసరించురో కర్మ ఎట్లు ఆగిపోగలదు? అనగా కర్మ మరియు త్యాగము రెండింటికి పొత్తు కుదరదు కనుక సన్యాసమనగా అన్ని రకముల కర్మల నుండి విడివడి ఉండుట అని అర్జునుడు భావించెను. జ్ఞానపూర్వక కర్మబంధమును కలుగజేయదు కనుక అకర్మతో సమానమని అర్జునుడుకు అవగతము చేసుకున్నట్లుగా ఇచ్చట కనిపించుచున్నది. కనుకనే తాము కర్మను వివరింపవలసినదో లేదా జ్ఞానయుక్తుడే కర్మను అనుసరింపవలెను అతడు తెలియగోరుచున్నాడు. హరే కృష్ణ మాత. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ మనకి అంటే కర్మ అంటే ఏమిటి అంటే అర్జునుడికి తెలిసింది జ్ఞానపూర్వక త్యాగం అంటే మన ఇంద్రియాలకు ప్రీతికరమైనటువంటివన్నీ అంటే మన ఇంద్రియ తృప్తి కోసం మనం ఏవే పనులు చేస్తున్నాము, మన యొక్క సెన్సెస్ని సాటిస్ఫై చేసుకోవటం కోసం, అంటే ఈ భౌతిక వాంఛలన్నీ కూడా మన సెన్సెస్ సాటిస్ఫాక్షన్ కోసం చేసే పనులే. సో ఈ కర్మలన్నిటినీ మన సెన్స్ సాటిస్ఫాక్షన్ చేసుకోవటానికి చేసేటటువంటి పనులు మనం సామాన్యంగా చాలామంది మనం నిత్య జీవితంలో అదే చేస్తూ ఉంటాం. అంటే భౌతిక వాంఛల కోసమే పనులు చేస్తూ ఉంటాం. కాకపోతే కొన్ని ముఖ్యమైన బాధ్యతలు ఉంటాయి, అవి చేసుకోవాలి. గృహస్థు బాధ్యతను నిర్వర్తించాలి. కాకపోతే ఆ ప్రతిఫలం మీద ఆసక్తి వదులుకుని మన బాధ్యతగా మనం నిర్వహించి ప్రతిఫలం ఎలా ఉన్నా సమత్వంతో భగవంతుడికి అర్పిస్తున్నాననే విధంగా చేయాలనేది చూసాం. అయితే ఇక్కడ అర్జునుడు ఏమనుకుంటున్నాడు అంటే ఈ త్యాగము అంటే ఈ భౌతిక వాంఛలు ఇంద్రియాలను తృప్తిపరచుకోవటానికి చేసే పనులన్నీ కూడా మానేయటం అని అర్జునుడు తెలుసు. అది జ్ఞానపూర్వక త్యాగం. కానీ మరి భక్తి యోగంతో కర్మ చేస్తున్నా కూడా కర్మ అనేది ఎలా అయిపోతుంది అంటే కర్మ త్యాగం రెండిటికి పొత్తు కుదరదు. కాబట్టి సన్యాసం అంటే అన్ని కర్మల నుంచి విడివడి ఉండటని అర్జునుడు అనుకుంటున్నాడు. అసలు భక్తి సేవ కానీ ఏది లేకుండా అలా సన్యసించేసి ఏది చేయకుండా ఉండటము, ఈ ప్రపంచంతో ఏ పనులు కూడా అన్నీ అర్జునుడు అది జ్ఞాన కర్మ అని అనుకుంటున్నాడు. అందుకని ఈ ప్రశ్న అడిగాడు. మరి నువ్వు ఇంతకు ముందేమో అన్ని కర్మలు కూడా సన్యసించమన్నావు, ఇప్పుడేమో మరి భక్తితో పని చేయమంటున్నావు, నాకు ఏమిటో క్లియర్గా కొంచెం చెప్పు అని అడుగుతున్నాడు అనమాట. సో
ఎందుకంటే ఇక్కడ మనకు చెప్తున్నారు, ఇప్పుడు మొట్టమొదటగా ఆ, మనిషి అంటే కర్మఫలాల నుంచి ముక్తిని చేయగలిగినందున ప్రకృతి పరంగా ఉండి మనుషుణ్ణి కర్మఫలాల నుంచి ముక్తిని చేయగలిగినందున భక్తి యోగం అన్నిటికంటే సులభమైన మార్గము అని చెప్పారు. సో ఆత్మజ్ఞానం గురించి 2వ అధ్యాయంలో చదివాం, సాంఖ్యయోగం. మనం అది ఏ రకంగా దేహంలో ఈ ఆత్మ బంధింపబడినది అని, అలాగే ఈ ఆత్మను ఎలా ఈ భావబంధాల నుంచి విడిపించాలి, బుద్ధియోగం ద్వారా ముక్తి చెందొచ్చు అని కూడా ఆ అధ్యాయంలోనే మనం చూసాం. అంటే ఏమిటి, నిష్కామ కర్మ, ఫలితం మీద ఆసక్తి లేకుండా కర్మ చేయొచ్చు, అప్పుడు మనం ఈ మోక్షానికి అర్హులమవుతాము అని చూసాం. సో అలాగే జ్ఞానస్థితిలో ఉన్న వాళ్ళు చేయవలసిన ధర్మాలు ఏవి కూడా ఉండవని 3వ అధ్యాయం 3వ కర్మయోగంలో చూసాం. అంటే జ్ఞానస్థితిలో ఉన్నవాడంటే ఫైనల్గా ఆ స్టేజ్కి వెళ్ళిపోయినవాడు, అంటే స్థితప్రజ్ఞత శుద్ధ భక్త స్టేజ్కి వెళ్ళినవాడు. ఆ స్థితప్రజ్ఞత స్టేజ్కి, స్థితప్రజ్ఞత అంటే ఏమిటి, శత్రువులు మిత్రులు సుఖమైన దుఃఖమైన అందరినీ ఒకే రకంగా చూసేవారు, అన్ని సమయాల్లో ఒకే రకంగా ఉండేవారు, వాళ్ళని స్థితప్రజ్ఞులు అని అంటారు. సో అలాంటి జ్ఞాన స్థితిలోకి, అలాంటి స్థితప్రజ్ఞులే జ్ఞానులు. ఆ స్థితిలోకి వెళ్ళిన వాళ్ళు ఇక ఏ కర్మ కూడా చేయక్కర్లేదు. నిజంగా మరి సుఖమైన దుఃఖమైన ఒకే రకంగా, చలైన వేడైన ఒకే రకంగా, మరి శత్రువునైనా మిత్రునైనా ఒకే రకంగా, రాయినైనా మట్టినైనా బంగారాన్నైనా ఒకే రకంగా చూసే స్థితి అంటే మరి ఆ సమతుల్య స్థితి, అదే జ్ఞానస్థితి. అలాంటి స్థితిలోకి వచ్చిన తర్వాత ఇంకా మనం ఏమీ చేయకపోయినా పర్వాలేదు, ఆ స్థితిలో వాళ్ళు ఆల్రెడీ వెళ్ళిపోయారు ఆ స్టేజ్కి అని చెప్పి 3వ అధ్యాయంలో చూసాం. కానీ మళ్ళీ 4వ అధ్యాయంలో పూర్ణ జ్ఞానంలో నువ్వు నీ స్థితిని నువ్వు ఎరిగి యుద్ధం చేయటానికి సంసిద్ధుడు అవ్వు అని చెప్పి 4వ అధ్యాయంలో అర్జునుడికి చెప్పారు. అందుకని పూర్ణ జ్ఞానం అంటే భక్తియుత కర్మ, జ్ఞానంతో కూడిన కర్మల ప్రాముఖ్యాన్ని ఒక్క మారే నొక్కి చెప్తూ అర్జునుడికి కొంచెం భ్రమకి గురి చేశారు కృష్ణుడు. ఆయన అర్జునుడికి కొంచెం కన్ఫ్యూజన్ కలిగించడం జరిగిందనమాట. సో భక్తియుక్త కర్మ, జ్ఞానంతో కూడిన అకర్మ ప్రాముఖ్యాన్ని ఒకేసారి చెప్తున్నారు. భక్తితో పనిచేయమంటున్నారు, మళ్ళీ అంత హయ్యెస్ట్ జ్ఞానం స్థితప్రజ్ఞత స్టేజ్కి వెళ్ళిన తర్వాత ఇంకా పని చేయాల్సిన అవసరం లేదు, వాళ్ళు అకర్మ స్టేజ్లో ఉన్నారు. వాళ్ళు ఎప్పుడు కూడా నిత్యానందం, భగవంతుడు సచ్చిత్తానంద స్టేజ్లో వాళ్ళు కూడా ఉన్నారు, భగవంతుడి యొక్క కంప్లీట్ ధ్యానంలో. కాబట్టి వాళ్ళు ఆ టైంలో ఏ కర్మ చేయక్కర్లేదు. మరి అలా ఉన్నప్పుడు ఈ భక్తియుత సేవ ఏమిటి, మళ్ళీ ఈ కర్మ చేయమంటున్నారు అని చెప్పి అర్జునుడికి వచ్చిన కన్ఫ్యూజన్ అదనమాట. సో అందుకని ఈ ప్రశ్న అడిగాడు. సో భగవంతుడు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తి కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో భగవంతుడు ఏమంటున్నారు, కర్మ పరిత్యాగము మరియు అదేంటి అంటే సన్యాసము, కర్మను వదులుకోవటం, కర్మయోగశ్చ కర్మతో తర్వాత భక్తితో కూడిన కర్మ, కర్మయోగం అంటే భక్తితో కూడినటువంటి కర్మ, 2 నిశ్రేయసకరావు భౌ అంటే 2 కూడా ముక్తి మార్గాన్ని చేరుస్తాయి తప్పనిసరిగా, 2 కూడా శ్రేయోదాయకాలే. అయితే తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో ఈ రెండిటిలో కర్మ పరిత్యాగం కంటే భక్తియుత కర్మ మంచిది అని చెప్తున్నారు. సో కర్మను త్యాగం చేయటము, భక్తితో పని చేయటము 2 మంచివే, కానీ ఈ రెండిట్లో కూడా కర్మను త్యాగం చేయటం కంటే భక్తితో పని చేయటం ఇంకా మంచిది అని చెప్తున్నారు. సో ఆ జ్ఞాన స్థితిలో, సచ్చిదానంద స్థితిలో వెళ్ళడం మంచిదే, ముక్తి వచ్చింది, 2 మోక్షదాయకాలే, కానీ భక్తితో పని చేయటం ఇంకా ఉత్తమమైనది. సో భగవంతుడు కూడా పని చేయమనే చెప్తున్నారు, పని చేయకుండా కూర్చోమని చెప్పట్లా. 2 అంటే పని చేయకుండా అంటే సన్యాసంతో ఆ స్థితప్రజ్ఞత స్టేజ్ వచ్చినప్పుడు ఇంకేమీ చేయక్కర్లేదు, కానీ అది వచ్చే వరకు కూడా భక్తితో పని చేయటం మంచిది.
కామ్యకర్మలు అంటే ఇంద్రియ ప్రీతిని కోరుకునేటటువంటి భవబంధానికి కారణాలై ఉన్నాయి కాబట్టి ఈ దేహ సౌఖ్యాన్ని పెంపొందించుకునేటటువంటి కర్మలు వనరించినంత కాలము మనం ఈ భవబంధాల్లోనే నిరంతరం ఉండిపోతూ ఉంటాం, ఇక జనన మరణ చక్రంలోనే. కాబట్టి భాగవతంలో కూడా ఈ విషయాన్ని నిర్ధారణ చేశారు. ఏమని? ఇంద్రియ ప్రీతిలో ఎవరైతే ఆసక్తులై ఉంటారో వాళ్ళకి ఎప్పుడు కూడా ఈ జనన మరణ చక్రంలోనే ఉంటారు. ఇది అశాశ్వతమైనా కూడా ఉన్నంతకాలం జీవుణ్ణి అనేక రకాలుగా బాధిస్తూ ఉంటుంది మరి. కాబట్టి ఇంద్రియ ప్రీతి కొరకే మనం చేయటం మంచిది కాదు అని చెప్పి భాగవతంలో కూడా చెప్పారు. కాబట్టి మనం కామ్యకర్మల యందు లగ్నమై ఉన్నా కూడా, మరి అజ్ఞానంచే ప్రభావితమై ఉన్నా కూడా ఏదో ఒక విధంగా ప్రతి ఒక్కరూ వాసుదేవుడి భక్తి మీద ఆసక్తిని పెంచుకోవాలి. అప్పుడే ఎవరైనా భవబంధాల నుంచి ముక్తిని పొందే అవకాశం ఉంటుంది. కాబట్టి మనస్సు ఆ విధంగా ఈ కామ్యకర్మల్లో లగ్నమై ఉన్నా కూడా ఈ ఇంద్రియ భోగానుభవ భావంలో ఉన్నంతకాలం మనకు అసలు ఈ ముక్తికి మార్గం ఉండదు. మనసు ఈ రకంగా ఈ కామ్యకర్మల మీద ఉన్నా కనీసం ఏదో ఒక రకంగా మనం ప్రతి ఒక్కళ్ళు కూడా భగవంతుని వాసుదేవుని భక్తి మీద అనురక్తిని పెంచుకోవాలి. అప్పుడే ఎవరైనా సరే భవబంధం నుంచి ముక్తిని పొందే అవకాశాన్ని పొందగలరు అని భాగవతంలో చెప్పారు. కాబట్టి జ్ఞానం ఒక్కటే ముక్తికి సరిపోదు. ఏది జ్ఞానం అంటే ఏమిటి? నేను దేహాన్ని కాదు ఆత్మ అనేటటువంటి జ్ఞానం. అలాంటి జ్ఞానంతో పాటు ఆత్మస్థితిలో వర్తించనిదే భవబంధాన్ని నుంచి తప్పించుకోవటం కష్టము. కాబట్టి భగవంతుడి భక్తి మనసులో ఉంటే గనక అప్పుడు చేసేటటువంటి ఆయన మీద భక్తితో చేసేటటువంటి పని కామ్యకర్మ లాంటిది కాదు. కామ్యకర్మ అంటే కోరికతో చేసిన కర్మ అని అర్థం. కామముతో అంటే కోరికతో చేసిన పనికి, తర్వాత భక్తితో చేసిన పనికి డిఫరెన్స్ ఉన్నది. కాబట్టి భక్తితో చేస్తే అది కోరికతో చేసిన పని అవ్వదు అని చెప్తున్నారు. సో పూర్ణ జ్ఞానంతో ఎవరైతే చేసేటటువంటి కర్మలు ఈ జ్ఞానంలో ఇంకా మనల్ని దృఢవంతం చేస్తాయన్నమాట. సో నిజానికి భక్తి లేకుండా గనక మనం కామ్యకర్మల్ని త్యజించామంటే అది మన హృదయాన్ని ఏమాత్రం కూడా పవిత్రం చేయదు. భక్తి భావన ఉంటూనే మనం ఏదైనా త్యజించాలి సో అని చెప్పి చెప్తున్నారు. సో మన హృదయం పవిత్రం కానంత వరకు కామ్యభావంలో కర్మలను చేస్తూనే ఉంటాం. సో హృదయం పవిత్రం అంటే భక్తి భావన లేనప్పుడు మనం పనులు వదిలేసినా కూడా మన మైండ్ ప్యూరిఫై అవ్వదు. మనం ఆ శుద్ధ భక్తి స్టేజ్కి రాలేము పనులు వదిలేసినంత మాత్రాన. ఎప్పుడు రాగలం? మనసు ఎప్పుడు క్లీన్ అవుతుంది, ఎప్పుడు పవిత్రం అవుతుంది అంటే మనం ఆ భక్తి భావనతో చేస్తూ ఉంటేనే ఆ సర్వకర్మ ఫలాల నుంచి తప్పించుకోవటానికి అప్రయత్నంగానే మనకి సహాయపడుతుందన్నమాట ఈ కర్మ. అలాంటి భౌతిక స్థితి నుంచి ఎవ్వరూ పతనం చెందరు. అంటే భక్తి భావనతో చేసేటటువంటి కర్మ సర్వకర్మ ఫలాల నుండి తప్పించుకోవటానికి మనకు అప్రయత్నం అంటే ఆటోమేటిక్గా మనకి ఉపయోగపడుతుందన్నమాట మనం భక్తితో చేసేటటువంటి పనులు. సో అన్ని కర్మ ఫలాల నుంచి తప్పించటానికి సో అని చెప్తున్నారు. కాబట్టి పతనాన్ని నుండి అవకాశం ఉన్నటువంటి కర్మ పరిత్యాగం కంటే అంటే కొన్ని కర్మలు కబుక్కున్నట్టు మనం మెటీరియల్ సైడ్కి భౌతిక సుఖాల వైపుకి వెళ్ళిపోవచ్చు. మనం భక్తి భావంతో కృష్ణార్పణం అనుకుని చేస్తున్నా కూడా మనకది సక్సెస్ఫుల్గా మనం ఆ భావంతో చేయలేకపోవచ్చు. కాబట్టి అలాంటి పనులు కర్మ పరిత్యాగం కంటే భక్తిరస భావిత కర్మ శ్రేష్టమైనది. సో అటువంటి పనులను మనం త్యాగం చేస్తున్నాం అంటే ఈ భౌతిక వాంఛలు ఏదైనా అటువంటి పనులు త్యాగం చేస్తున్నాం అనుకున్నా భక్తి భావంతో చేస్తే అది ఎక్కువ ముఖ్యము. ఆ పనికే దానికే ఎక్కువ ఎఫెక్ట్ ఉన్నది అని చెప్పి చెప్తున్నారనమాట. అంటే ఈ జ్ఞాన మార్గంలో వెళ్తూ పనులు త్యాగం చేస్తూ మనం వెళ్ళినా ఒక్కొక్కసారి అది ఏదైనా పతనం చెందే అవకాశం ఉన్నది.
అటువంటి మార్గంలో మనం వెళ్ళినప్పుడు. కానీ భక్తి అలాంటి కర్మ పరిత్యాగం కంటే భక్తి రసభావిత కర్మ ఇంకా ఎక్కువ శ్రేష్టమైనది అని చెప్తున్నారు. సో భక్తి రసామృతంలో కూడా రూపగోస్వామి ఏం చెప్పారంటే, ముక్తి పొందాలంటే మనుషులు భగవంతుడు శ్రీకృష్ణుడికి సంబంధించిన వస్తువులు విషయాలు సైతం భౌతికంగా భావించి త్యాగం చేసినప్పుడు వారి త్యాగం అసంపూర్ణమైనదిగా పిలువబడును. కాబట్టి ముందే భగవంతుడిని కూడా ఆయన యొక్క విషయాలను కూడా మనం త్యాగం చేస్తే అది అసంపూర్ణ త్యాగం అవుతుంది అని చెప్తున్నారు. కాబట్టి సర్వము కృష్ణుడికే చెందినది, ఎవరు కూడా దేనిపైనను స్వామ్యమును కలిగి ఉండరాదని తెలిపడి జ్ఞానంతో ఉంటేనే త్యాగం సంపూర్ణం కాగలదు. సర్వము కూడా భగవంతుడిదే అనేటటువంటి భావం మనం గుర్తుంచుకోవాలి. సో సమస్తము కూడా మనది కాదు, భగవంతుడిది అనుకుంటే అసలు మనం త్యాగం చేయాల్సిన అవసరమే ఉంది? మనది మనం ఇచ్చేస్తున్నాము ఎవరికో అనుకుంటే త్యాగం. అసలు మనది కాదు ఏది, అంతా కూడా భగవంతుడిదే అనుకునే అప్పుడు అసలు త్యాగం అనే మాట ఎలా వస్తుంది? కాబట్టి అంతా కూడా సర్వము భగవంతుడిదే అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు త్యాగంలో స్థితులైనటువంటి వాళ్ళే, వాళ్ళు త్యాగంలో చక్కగా నిమగ్నమైనటువంటి వాళ్ళేనని చెప్తున్నారు ఇక్కడ భాష్యంలో. కాబట్టి అంతా భగవంతుడిదే, కాబట్టి సమస్తము ఆయనకే మనం వినియోగిస్తున్నాం. మనదనేది ఏదీ లేదు, అంతా భగవంతుడిదే అనేటటువంటి ఈ జ్ఞానం ఎవరికైతే ఉంటుందో నిజంగా వాళ్ళు ఎలాగూ త్యాగంలో స్థితులైన వాళ్ళే అని చెప్తున్నారు. నేయస్స నిత్య సన్యాసీ యో నద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఎవరైతే తెలుసుకుంటారో నిత్య సన్యాసి, కర్మఫలాలను ద్వేషించుట కానీ కోరుట కానీ చేయనివాడు నిత్య సన్యాసిగా తెలియబడతాడు. సో యోనద్వేష్టి న కాంక్షతి, ఆయన ఆ కర్మబంధాలను ద్వేషించడు, కోరుకోడు. ఆ కర్మ ఫలాలను, బంధాలను కాదు, కర్మ ఫలితాన్ని, అది ఫెయిల్యూర్ అయితే దాన్ని ద్వేషించడు, సక్సెస్ అయితే దానిని కాంక్షించడు, కోరుకోడు. ఏదైనా అతను ఒకే రకంగా ఉంటాడు, ఆ కర్మఫలం మీద అతనికి ఆసక్తి లేదు. అతను నిత్య సన్యాసి. అలాంటి వాడు నిత్య సన్యాసి. కర్మఫలాలను ద్వేషించుట కానీ కోరుట కానీ చేయని వాడు నిత్య సన్యాసిగా తెలియజేయబడును, తెలియజేయబడును. నిర్ద్వంద్వోహి, అతను ద్వంద్వాలకు అతీతుడు, అంటే ద్వంద్వాల నుంచి బయటపడ్డాడు. అంటే ద్వంద్వాలంటే ఏం చెప్పుకున్నాం? సుఖము, ఆపోజిట్స్, సుఖము దుఃఖము, శత్రువు మిత్రుడు, మరి చలి వేడి, విలువైన బంగారము, విలువలేని మట్టి అంటే రాయి, ఇలా రకరకాల ఆపోజిట్స్ అన్నమాట. అవమానం కానీ మరి మనల్ని ప్రైజ్ చేయటం కానీ, ఎవరైనా మనల్ని స్తుతించటం కానీ, లేదంటే నిందించటం కానీ పొగడటం కానీ, ఏదైనా సరే ఇలాంటి ఆపోజిట్స్ని ద్వంద్వాలు అంటాం. సో ఇలాంటి వాళ్లకు ఈ ఆపోజిట్స్ రెండు కూడా ఒకటే. అంటే ఎవరైనా వాళ్ళను నిందించినా ఒకటే, వాళ్ళని ఎవరైనా పొగిడినా కూడా వాళ్ళకు ఒకటే. వాళ్ళు సేమ్ రియాక్షన్, వాళ్ళకి ఏ రియాక్షను నో రియాక్షన్ అనమాట ఉండదు. సో నిర్ద్వంద్వోహి అంటే ఆపోజిట్స్ని జయించిన, ఆపోజిట్స్ నుంచి ఆపోజిట్స్ ఎఫెక్ట్కి గురి కాని వాళ్ళు. మహాబాహో అర్జునుడిని సంబోధిస్తూ మహాబాహువులు ఉన్నవాడని సుఖం బంధాత్ ప్రముచ్యతే. సో వాళ్ళు ఈ లౌకిక బంధాలన్నీ కూడా దాటి వాళ్ళు ముక్తులు పరిపూర్ణంగా అవుతారు అని చెప్తున్నారు. సో కర్మఫలాలను ద్వేషించటం కానీ కోరటం కానీ చెయ్యని వాడు నిజమైన సన్యాసి, నిత్య సన్యాసి. కాబట్టి ఎందుకు వాళ్ళు ద్వంద్వాల నుంచి బయటపడి లౌకిక బంధాలను సులభంగా దాటి సంపూర్ణంగా ముక్తు కాగలరు. సో అది ఇక్కడ పాయింట్ అన్నమాట. నిష్కామ కర్మ చేయాలని చెప్పుకున్నాము. ఇక్కడ మళ్ళీ మనకు చెప్తున్నారు నిత్య సన్యాసి అంటే ఎవరైతే ఆ కర్మఫలాలను ద్వేషించడం కానీ కోరటం కానీ చేయని వాళ్ళు.
సాంఖ్యయోగౌ పృథగ్పాలా ప్రవదంతి న పండిత ఏకమప్యాస్థిత సమ్యగ్ ఉభయోర్విందతే ఫలం. సో సాంఖ్యయోగం కేవలం అజ్ఞానులు అంటే భక్తి యోగాన్ని అంటే కర్మయోగాన్ని భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనమునకు సాంఖ్యమునకు భిన్నమైనదిగా పలుకుతారు. కానీ ఈ రెండు మార్గాల్లో ఏ ఒక్కదానిని సమగ్రంగా కంప్లీట్గా అనుసరించినా కూడా రెండింటి ఫలాలు మనుషులు పొందగలడని పండితులు చెప్తూ ఉంటారు అని చెప్తున్నారు. అంటే భక్తి యోగం అంటే కర్మయోగము ఈ సాంఖ్యయోగానికి భిన్నమైనది అని చెప్తున్నారు. కానీ రెండు మార్గాల్లో ఏ ఒక్కదానిని మనం ఫాలో అయినా సరే అనుసరించినా సరే ఫలితాన్ని మాత్రం పొందుతారు అని చెప్పి పండితులు అంటున్నారు. అంటే సాంఖ్యయోగానికి కర్మయోగం భిన్నమని ఎందుకు అంటున్నారంటే సాంఖ్యయోగం ఏమో ఈ జ్ఞాన మార్గంలో ఉన్నది, ఈ ఆత్మ నేను శరీరం కాదు ఆత్మ అన్నది తెలుసుకోవటం అని చెప్పి అని. సో ఇక్కడ హరే కృష్ణ ఈ పారాగ్రాఫ్ ఎవరైనా చదువుతారా? హరే కృష్ణ. ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేయండి అమ్మా. ఎవరు చదవలేరా? హరే కృష్ణ. పవన్ కళ్యాణ్ గారు మీరు చదువుతారా? మంజునాథ్ ప్రభుజీ మీరు చదువుతారా? మనోహర్ గారు మీరు ఓకే. తేజస్వి ఓకే అమ్మా చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. ఆత్మ ఉనికిని తెలుసుకొనుటే భౌతిక జగమును గూర్చిన విశ్లేషణాత్మక అధ్యాయము యొక్క లక్షణమై ఉన్నది. విష్ణువు లేదా పరమాత్మయే ఈ భౌతిక జగమునకు ఆత్మయే ఉన్నారు. శ్రీకృష్ణ భగవానునకు ఉనరింపబడు భక్తి ఆ పరమాత్మ కూర్చబడు సేవయే కాగలదు. ఒక పద్ధతి చెట్టు మూలమును కొనగను విధముగా కాగా ఇంకొక పద్ధతి ఆ మూలమునకు నీరు పోయట వంటిది. నిజమైన సాంఖ్య జ్ఞాన అధ్యాయపరుడు భౌతిక జగత్తుకు మూలమైన విష్ణువును తెలుసుకొని పూర్ణ జ్ఞానముతో అతని సేవయందు నియుక్తుడై కావును. అనగా వాస్తవమునకు ఆ రెండు మార్గముల లక్ష్యము విష్ణువేయానందము రెండింటిలో భేదవేయు లేదు. అంతిమ ప్రయోజనమునకు తెలియని వారి సాంఖ్యము మరియు కర్మయోగముల ప్రయోజనములు ఏకము కావని పలుకుదురు. కానీ పండితుడైన వాడు మాత్రము ఆ రెండు మార్గముల యొక్క ఏకమాత్ర ప్రయోజనమునకు సంపూర్ణముగా ఎరిగి ఉండును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ. సో ఇది ఆత్మ ఏం చెప్తున్నారంటే ఆత్మ ఉనికి తెలుసుకోవటమే విశ్లేషణమైన అధ్యయనం యొక్క లక్ష్యం అని. అంటే ఈ ఆత్మజ్ఞానం చాలా ముఖ్యం. మనం శరీరం కాదు ఆత్మ అన్నది తెలుసుకోవాలి. కానీ పరమాత్మయే ఈ మొత్తం జగానికి కూడా ఆత్మ, అది కూడా మనం తెలుసుకోవాలి. మనందరిలో ఆత్మ అంశ ఉన్నట్లుగానే భగవంతుడిది ఈ మొత్తం యూనివర్స్ విశ్వానికి ఆత్మ ఎవరు అంటే భగవంతుడే. కాబట్టి ఆయనకు పట్ల భక్తి ఆ పరమాత్మకు మనం చేసే సేవ అవుతుంది. అలాగే ఒక చెట్టు మూలాన్ని గనక కనుగొనే విధానం కాగా ఇంకొక పద్ధతి ఏమిటంటే ఆ మూలానికి నీరు పోయటం లాంటిది. అంటే చెట్టు మొదలేది అనేది తెలుసుకోవటం ఒక ఎత్తు అయితే దానికి నీరు పోయటం రెండో ఎత్తు. అంటే ఏమిటి? భగవంతుడి మొత్తం విశ్వానికి కూడా ఆత్మ అని మనం అనుకున్నా ఆ భావంతో ఆయన్ను భక్తితో పూజించటం అనేది అవసరం. అది రెండవ ఎత్తు అన్నమాట. అది మనకు తెలిసిన విషయం, భగవంతుడే అన్నిటికీ మూలం అని. ఆయన పట్ల భక్తితో లేకపోతే ఇంకా దానికి కంప్లీట్ ప్రయోజనం లేదు. కాబట్టి తెలుసుకుని భక్తితో ఉండగలగాలి. కాబట్టి నిజమైన సాంఖ్యజ్ఞాన అధ్యయనపరుడు ఎవరైనా ఉన్నారు అంటే వాళ్ళు ఈ జగత్తంతటికి కూడా మూలం ఎవరు? విష్ణువే అని వాళ్ళు వాళ్ళకు తెలుసుకుని ఆ జ్ఞానంతో వాళ్ళు భగవంతుడి సేవలో నియుక్తులవుతారు. నిజానికి ఈ రెండు మార్గాలు లక్ష్యం కూడా ఏమిటి? విష్ణువే
ఏ మార్గంలో వెళ్ళినా భగవంతుణ్ణి పొందాలని. కాబట్టి రెండింట్లో భేదమేమీ లేదు. కాబట్టి అంతిమ ప్రయోజనం తెలియని వారే సాంఖ్యము కర్మయోగుల ప్రయోజనాలు ఒకటి కాదు అని చెప్తూ ఉంటారు. అంటే సాంఖ్యయోగము కర్మయోగము ఒకటి కాదు, రెండు వేరు, ఆత్మజ్ఞానం వేరు, కర్మయోగం వేరు అని చెప్తూ ఉంటారు. కానీ నిజమైన పండితులైతే ఈ రెండు కూడా ఒకే రకము, ఒక మార్గమే అని వాళ్లకు తెలుసు అని చెప్తున్నారు. ఎందుకు అంటే ఇక్కడ ఈ శ్లోకంలో మరి భగవంతుడు చెప్తున్నారు కదా, కేవలం అజ్ఞానులే భక్తి యోగం భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనానికి భిన్నమైనది, అంటే సాంఖ్యయోగానికి భిన్నమైనది అని అజ్ఞానులు అనుకుంటారు కర్మయోగాన్ని. కానీ కర్మయోగం కూడా అంతే, రెండు కూడా ఒకటే, రెండు కూడా మోక్షానికి దారితీస్తాయి. ఈ రెండు మార్గాల్లో ఏది సరిగ్గా మనం అవలంబించినా కూడా ఫలితాన్ని పొందుతారు అని చెప్తున్నారు పండితులు అని చెప్తున్నారు. ఓన్లీ ఈ రెండు వేరు, కర్మయోగం వేరు సాంఖ్యయోగం వేరు అని ఎవరైతే అనుకుంటారో అది నిజమైన జ్ఞానం కాదు, అజ్ఞానులే అలా చెప్తారు. ఏదైనా సరే మనం అవలంబించవచ్చు అని చెప్తున్నారు. యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సో ఎవరైతే సాంఖ్యయోగం ద్వారా పొందబడు స్థానాన్ని భక్తి యోగం ద్వారా పొందవచ్చు అని తెలుసుకుని ఆ కారణంగా భక్తి యోగము మరియు సాంఖ్యములు ఒకే స్థాయిలో ఉన్నవానిగా చూసేవాడు యథార్థ దృష్టి ఉన్నవాడు అని చెప్పి, ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సో ఎవరైతే ఈ సాంఖ్యయోగము ఒక స్థాయిలో, భక్తి యోగము సాంఖ్యయోగము ఒక స్థాయిలోనే ఉన్నాయి అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు నిజంగా జ్ఞానం ఉన్నవాళ్ళు. సో ఈ సాంఖ్యము అంటే జ్ఞానం ద్వారా పొందబడేటటువంటి స్థానం భక్తి యోగం ద్వారా కూడా పొందవచ్చు అలా తెలుసుకుని. కాబట్టి భక్తి యోగమైన సాంఖ్యయోగమైన ఏదైనా ఒకటేని ఎవరైతే తెలుసుకుంటారో, సాంఖ్యయోగం అంటే జ్ఞానం అంటే ఆత్మను తెలుసుకోగలగటం భగవదంశని, అది ఒక మార్గము. అలాగే కర్మయోగం అంటే మరి కర్మ ద్వారా భగవంతుణ్ణి సమస్త కర్మలు ఆయన కోసమే అర్పిస్తూ మనం ప్రతిఫలాన్ని ఆశించకుండా చేసే కర్మయోగము. మరి ఆ రెండు కూడా ఒకటే అని చెప్తున్నారు. ఒకటే అంటే రెండిటికి కూడా ఒకే రకమైన రిజల్ట్ ఉంటుంది. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుం అయోగతః యోగయుక్తో మునిర్బ్రహ్మన్ నచిరేణాధిగచ్చతి. సో భక్తియుత సేవలో నియుక్తుడు కాకుండా కేవలం కర్మలను త్యజిస్తే ఎవ్వరు కూడా సుఖపడలేరు. అంటే భక్తితో పని చేయకుండా అన్ని పనులు వదిలేసి సన్యసించామనుకుంటే ఎవరు కూడా సుఖపడరు. కాబట్టి భక్తి యోగంలో నియుక్తులైన మననశీలుడే పరబ్రహ్మాన్ని శీఘ్రంగా పొందుతాడు. భక్తి యోగంలో ఎవరైతే నియుక్తుడై ఉంటాడో అటువంటి వాడే భగవంతుడిని పొందుతాడు. సో మనం ఏదో పనులన్నీ వదిలేసాం సన్యసించాం ఇక మనకి మోక్షం వస్తుందనుకుంటే కాదు. ఎవరైతే భక్తితో పని చేస్తారో వాళ్ళే ఇంకా పరబ్రహ్మాన్ని తొందరగా పొందుతారు అని చెప్పి ఇక్కడ చెప్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మభూతాత్మా కుర్వన్నపి న లిప్యతే. సో భక్తి యోగంతో కర్మను అనుసరించేవాడు విశుద్ధాత్ముడు, ఇంద్రియాలను మనస్సులను జయించేవాడు అయిన మనిషి అందరికీ కూడా ప్రియుడై ఉంటాడు. యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ. సో పరిశుభ్రమైన హృదయం ఉన్నవాడు, మరి యోగయుక్తో భక్తి సేవలో నియుక్తుడైన వాడు, విజితాత్మ ఆత్మనిగ్రహం ఉన్నవాడు, జితేంద్రియుడు ఇంద్రియాలను జయించినవాడు, భూతాత్మ ఆ ప్రాణులన్నిటి పట్ల కూడా దయగలిగినవాడు, కుర్వన్నపి కర్మలు చేస్తున్నా కూడా నలిప్యతే ఎప్పుడు బద్ధుడు కాడు. సో ఎవరు బద్ధులు కారు అంటే ఈ యోగంలో
ఇటువంటి యోగంలో నియుక్తులై పరిశుద్ధమైన హృదయంతో ఆత్మనిగ్రహంతో ఇంద్రియాలను జయించిన వాడు అన్నిటి ఈ కర్మ చేస్తున్నప్పటికీ కూడా బద్ధుడు కాడు అని చెప్తున్నారు. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవేత్ పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అశ్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహ్ణన్ ఉన్మిషన్ నిమిషన్నపి ఇంద్రియాణీంద్రియార్థేషు వర్తంత ఇతి ధారయన్. సో దివ్య ఏది అంటే నిశ్చయంగా ఏదైనా సరే నేను చేయటం లేదు అనేది, నకరోమి అంటే నేను చేయటం లేదు అని యుక్తో మన్యే తత్వవిత్ అలాంటి దివ్య చైతన్యంతో ఉన్నవాడై ఆ తత్వాన్ని తెలుసుకున్నవాడు పశ్యన్ శృణ్వన్ అంటే చూస్తాడు, వింటాడు, స్పృశన్ తాకుతాడు, జిఘ్రన్ వాసన చూస్తూ, గచ్చన్ నడుస్తూ, స్వపన్ నిద్రించేటప్పుడు, శ్వసన్ ఊపిరి పీల్చేటప్పుడు, ప్రలపన్ మాట్లాడేటప్పుడు, విసృజన్ విడుస్తూ, గృహ్ణస్ గ్రహించుతూ, ఉన్మిషన్ తెరుస్తూ, నిమిషన్ మూయుచు, అపి ఇవన్నీ చేస్తున్నప్పటికీ కూడా ఇంద్రియాణీంద్రియార్థేషు ఇంద్రియాలు ఇంద్రియార్థాలయందు అంటే ఇంద్రియ విషయాలన్నమాట, వర్తంత ఇతి ధారయన్ వర్తించుచున్నవి అని ఇతి అని భావిస్తున్నారు అని చెప్తున్నారు. అంటే దివ్య చైతన్య శక్తుడైన వాడు చూస్తము, వినటము, తాగటము, వాసన చూడటం, భుజించటం, కదలటం, నిద్రపోవటం, శ్వాస ఇవన్నీ చేస్తున్నా కూడా వాస్తవంగా ఏది కూడా చేయనట్లే వాళ్ళు ఉంటారు. ఎందుకంటే మాట్లాడేటప్పుడు, గ్రహించేటప్పుడు, విసర్జించేటప్పుడు, కళ్ళు తెరిచినా మూసినా వాళ్ళు ఇంద్రియాలు ఇంద్రియార్థాల్లో వర్తిస్తున్నాయని మరియు తాను వాని నుండి దూరంగా ఉన్నాను అని అతడు సదా ఎరిగి ఉంటాడు. సో ఇలాంటి స్థితిలో ఎవరైతే నియుక్తులై ఉంటారో వాళ్ళు చూస్తున్నా, తింటున్నా, తాగుతున్నా, వాళ్ళు వింటున్నా, ఏదైనా అంటుకున్నా, వాసన చూసినా అంటే ఇంద్రియాలు చేసే పనులు ఇవన్నీ చూడటం, వినటం, తాకటం, వాసన చూడటం, భుజించటం, మరి రుచి, మరి అదే కాకుండా ఇంద్రియాలు చేసేవన్నీ అవే కాకుండా కదలటం, నిద్రించటం, శ్వాసించటం, ఊపిరి పీల్చటం అన్నమాట. ఇవన్నీ చేస్తున్నా కూడా వాళ్ళు వాస్తవానికి ఏది చేయనట్లుగానే వాళ్ళకి ఉంటుంది. ఎందుకంటే వాళ్ళు మాట్లాడినా, గ్రహించినా, విసర్జించినా, కళ్ళు తెరిచినా, మూసినా జరిగినప్పుడు ఇంద్రియాలు ఇంద్రియార్థాల్లో వర్తించుతున్నవి అనియు మరియు తాను వారి నుండి దూరంగా ఉంటున్నానని అతడు అనుకుంటాడు. సో ఇవన్నీ ఏదో మెకానికల్గా బాడీ పార్ట్స్ ఇవి చేసుకుపోతున్నాయి, నేను వాటి నుంచి దూరంగా ఉన్నాను అనేటటువంటి స్థితిలోకి వెళ్తాడు అని చెప్తున్నారు. కాబట్టి అంటే కృష్ణ భక్తి భావంలో ఉన్నాడు కాబట్టి ఆ శుద్ధ స్థితిలో ఉన్నవాళ్ళు కర్త, కర్మ, స్థితి, ప్రయత్నం అన్నీ కూడా వాళ్ళు 5 విధాల కారణాలపై ఆధారపడి ఉండే ఏ కర్మ అయినా సరే వాళ్ళు ఆ కర్మతో సంబంధం కలిగి ఉండరు. అంటే ఒక కర్మ ఉందనుకోండి, దానికి 5 రకాలు కర్త ఉండాలి, చేసేవాడు ఉండాలి, పని ఉండాలి, ఆ స్థితి ఉండాలి, ఎక్కడ చేస్తున్నాం ఏమిటని, ప్రయత్నం ఉండాలి, అదృష్టం, ఇవన్నీ కూడా ఉండాలి ఒక కర్మకు. కానీ ఇతనికి ఇలాంటి యోగంలో నియుక్తుడైన వారికి వాటి వేటితో కూడా సంబంధం లేదు అని చెప్తున్నారు. భగవంతుడి దివ్యమైన భక్తి సేవలో అతడు ఉండటమే దానికి కారణము. దేహేంద్రియాలతో వాళ్ళు పనిచేస్తున్నా కూడా ఆధ్యాత్మిక కలాపాలు వాస్తవ స్థితి గురించి వాళ్లకు సర్వదా ఎరిగి ఉంటారు. అంటే పైకి బాడీ పనులు మెకానికల్గా చేస్తున్న వాళ్ళ మైండ్ ఆ స్పిరిచువల్ ప్రపంచంలోనే ఉంటుంది అని చెప్తున్నారు. అలాంటి భక్తుడు భగవంతుడి యొక్క భక్తుడని తెలిసి ఉండటంచే అతను భక్తితో తప్ప ఇక వేరే అన్య కార్యాలు చెయ్యడు.
బ్రహ్మణ్యాధాయ కర్మాణి సంజ్ఞం త్యక్త్వా కరోతి య లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభస. సో వాళ్ళు ఎలా ఉంటారు అంటే బ్రహ్మణాదాయ కర్మలన్నిటినీ కూడా విడిచి భగవంతుడికి వదిలిపెట్టి వాళ్ళు ఆసక్తిని అంటే ఫలితాలన్నింటినీ కూడా భగవంతుడికి అర్పించి అటాచ్మెంట్ లేకుండా ఆసక్తి అంటే సంగం త్యక్త్వ అటాచ్మెంట్ వదులుకుని కరోతియా చేస్తూ ఉంటారు పనులు. సో వాళ్ళు కర్మలన్నీ కూడా ఎలా చేస్తారు, భగవంతుడికి అర్పించి ఆ ఫలితాల పట్ల ఆసక్తిని వదులుకుని చేస్తారు. ఫస్ట్ థింగ్ భగవంతుడికి అర్పించాలి, రెండవది ఆ వచ్చే ఫలితాల మీద ఆసక్తి వదులుకోవాలి. లిప్యతే నసపాపేన, కాబట్టి అతను ఏమీ కూడా ఇన్ఫ్లుయెన్స్ అవ్వడు ఏది ఏ పాపంతో కూడా. ఇలా చేస్తే పద్మపత్రం ఇవాంబస, తామరాకు మీద నీటి బుట్ట ఎలా అయితే ఉన్నా కూడా ఆకు తడవదో, ఇతను పనులు చేస్తున్నా కూడా ఆ పనుల వల్ల వచ్చే పాపాలేమీ చుట్టుకోవు. ఈ రకంగా చేస్తాడు. కాబట్టి ఏది భగవంతుడికి అర్పించి ఆ తర్వాత ఆ రిజల్ట్స్ మీద అటాచ్మెంట్ లేకుండా సంయం త్వక్త్వ అటాచ్మెంట్ వదులుకుని చేస్తాడు. కాబట్టి భగవంతుడికి అర్పించి సంగత్వం లేకుండా ధర్మాలను చేసేవాడు తామరాకు నీర్చు అంటబడినట్లుగా పాపకర్మలచే ప్రభావితుడు కాదు. బ్రహ్మణ్యాదాయ అంటే ఇక్కడ బ్రహ్మణి అంటే భక్తిభావంతో చేయడం అని అర్థం అని చెప్తున్నారు. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగిన కర్మ కుర్వంతి సంజ్ఞం త్యక్త్వాత్మశుద్ధయే. సో యోగులైన వాళ్ళు శరీరం చేత, మనస్సు చేత, బుద్ధి చేత, కేవలైర్ ఇంద్రియైరపి పవిత్రీకరించబడిన ఇంద్రియములచే కూడా యోగిన అంటే ఇలాంటి భక్తిలో స్థిరపడిన యోగులు కర్మ కుర్వంతి కర్మ చేస్తారు. సంజ్ఞం త్యక్త్వ అంటే అటాచ్మెంట్ వదులుకుని ఆత్మశుద్ధయే ఆత్మశుద్ధి కోసం. ఇంకా చెప్తున్నారు వీళ్ళు ఎలా చేస్తారంటే ఇంతకుముందు ఏమీ అటాచ్మెంట్స్ లేకుండా భగవంతుడికి అర్పించి ఆసక్తి లేకుండా కర్మ ఫలితాల మీద చేస్తారు అని చెప్పారు. ఇప్పుడు మళ్ళీ ఇంకా ఎక్స్టెండ్ చేస్తున్నారు ఆ ఎక్స్ప్లెనేషన్. ఏమని, యోగులైన వారు సంగత్వాన్ని విడిచి ఆత్మశుద్ధి అనే ప్రయోజనం కోసం మాత్రమే దేహంతో, మనస్సుతోటి, బుద్ధితోటి కూడా, ఇంద్రియములతోటి కూడా కర్మను చేస్తారు అని చెప్తున్నారు. యుక్త కర్మ ఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్టికీం ఆయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. సో స్థిరమైన భక్తి కలిగిన వాళ్ళు సర్వకర్మ ఫలాలను త్యక్త్వ విడిచిపెట్టి, సో భక్తి యుక్త ఈ రకంగా ఈ నియుక్తులై ఉన్నవారు ఈ భక్తిలో కర్మఫలాలను వదిలిపెట్టి శాంతిమాప్నోతి నైష్టికీం శాంతిని పొందుతారు. నిశ్చలమైన శాంతిని, నైష్టికీం నిశ్చల శాంతిని. అంతే కదా, మరి భగవంతుడికి వదిలిపెడితే ఇంకా వరి ఎందుకు, ఏది జరిగినా ఆయన ప్రసాదమే అనేటటువంటి మనస్తత్వం ఉంటే అదవుతుందేమో, ఈ పని చేస్తే ఇదవుతుందేమో అనేటటువంటి ఆందోళన వదిలిపోతుంది. అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. అయుక్త అంటే భక్తి భావంలో యుక్తుడుగా ఉన్నవాడు భక్తి భావంలో కర్మఫలాలను వదిలిపెట్టి శాంతి పొందుతాడు. అయుక్తులు అంటే ఇలాంటి భక్తిభావంలో లేని వాళ్ళు కామకారేణ ఫలే అంటే కోరికలు తీర్చుకోవటానికి, కామకారేణ అంటే కోరికల కారణంతో ఆ ఫలే సక్తో అంటే ఫలితం మీద ఆసక్తితో నిబధ్యతే బద్ధులవుతారు. వాళ్ళేమో ఫలితాసక్తిని వదులుకుని నైష్టికి నిశ్చల శాంతిని పొందుతారు. వీళ్ళేమో కామకారేణ ఫలేసక్తో ఆ ఫలితం మీద ఆసక్తిని పెట్టుకుని నిబధ్యతే బద్ధులైపోతారు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో దేహంలో ఉన్న జీవుడు తన స్వభావాన్ని అన్ని కర్మలను మనస్సుతో సన్యసిస్తే అది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. సో పనులు వదిలేయమంటే శారీరకంగా వదిలేయమని కాదు, మానసికంగా
పైకి చేస్తున్నా ఇది మనది కాదు, ఇది భగవంతుడి పని, ఆయనకే వెళ్తుంది, ఏ లాభం వచ్చినా నష్టం వచ్చినా అని ఆ ఫలితం మీద ఆసక్తిని వదులుకోవటం. సో ఆ భావంతో పని చేయటం. కాబట్టి ఎవరైతే సర్వకర్మలు కూడా మనస్సుతో సన్యసిస్తారో సుఖం వశి, వాళ్ళు మంచి సుఖంగా నిగ్రహం ఉన్నవాళ్ళు. నవద్వారే పురే దేహి, నవద్వారపురం ఏమిటి? నవద్వారాలు 2 కళ్ళు, 2 చెవులు, 2 ముక్కు రంధ్రాలు, 6 నోరు, 7 2 జననేంద్రియాలు, 9. సో నవద్వారే పురే దేహి, నవద్వారపురమైనటువంటి మన దేహాన్ని నవద్వారపురి అని పిలుస్తున్నారు మన శరీరాన్ని. నైవ కుర్వన్న కార్యన్, ఇలా ఎప్పుడు ఏమీ చేయకుండానే వాళ్ళు సుఖంగా ఉంటారు అని చెప్తున్నారు. సో ఎవరైతే సర్వకర్మలను మనస్సుతో సన్యసిస్తారో, మానసికంగా కర్మలను త్యజించినప్పుడు వాళ్ళు కర్మ చేయక మరియు కర్మకు కారణం కాక, వాళ్ళప్పుడు కర్మ చేసినా కూడా చేయనట్లే, కర్మకు వాళ్ళు ఏ కారణం కారు కాబట్టి బద్ధీలు కారు. నవద్వారపుర దేహంలో వాళ్ళు సుఖంగా ఉంటారు. न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु, न कर्मफलसंयोगं స్వభావస్తు ప్రవర్తతే. నా కర్తృత్వం అంటే కర్తృత్వం కలిగి ఉండరు వాళ్ళు. నేను చేస్తున్నాను అనే ఫీలింగ్తో ఉండరు. అది ఇక్కడ కర్తృత్వం కలిగి ఉండరు అంటే పనులు చేయరని కాదు, ఆ పని చేసేది నేను అనే భావం వదిలిపెట్టాలి. ఇది భగవంతుడే చేయిస్తున్నాడు, ఆయనే చేస్తున్నాడు అనేటటువంటి ఫీలింగ్ ఉండాలి. న కర్మాణి, కర్మలను లోకస్య సృజతి ప్రభు. సో తన దేహమనే పురం యొక్క అధిపతి అయిన దేహి కర్మలను సృష్టించుట కానీ, కర్మలయందు జనులను ప్రేరేపించుట కానీ, మనుష్యులను ఆ కర్మలలో ప్రేరేపించటం కానీ, ఆ తర్వాత నకర్మఫల సంయోగం, కర్మఫలంలో కర్మఫలం పట్ల ఆసక్తిని కానీ, స్వభావస్తు ప్రవర్తతే, ఇవేమీ కూడా తన యొక్క ప్రకృతి త్రిగుణాల చేతనే చేయబడుచున్నది అని అతను భావిస్తాడు. సో తన దేహం అనే పురం యొక్క అధిపతి అయిన ఈ దేహి కర్మలను సృష్టించటం కానీ, కర్మలయందు జనుల్ని ప్రేరేపించటం కానీ, కర్మఫలాలను సృష్టించటం కానీ ఇవేమీ చేయరు. ఇదంతా కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడుతోంది అని చెప్తున్నారు. నాదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభు, అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. సో నా అదత్తే, ఎప్పుడు గ్రహించడు. ఏమిటి? కస్యచిత్, ఎవ్వరి యొక్క పాపాన్ని గ్రహింపడు. నిశ్చయంగా సుకృతం, పుణ్యాన్ని కూడా గ్రహించడు. సో ఎవరి పాపాన్ని కానీ ఎవరి పుణ్యాన్ని కానీ అతడు గ్రహించడు. అజ్ఞానేనావృతం, అజ్ఞానం ఆవహించేటటువంటి జ్ఞానంతేన, దానిచే ముహ్యంతి, మోహితులవుతారు. జంతవ అంటే జీవులు. సో భగవంతుడు ఎవరి విభు అంటే ప్రభు అన్నమాట. ఆయన ఏమిటి? ఎవరి పాపాన్ని ఎవరి పుణ్యాన్ని ఆయన గ్రహించడు. అయినా కూడా జీవులు వాళ్ళ యొక్క నిజ జ్ఞానాన్ని ఆవహించే అజ్ఞానంతో మోహాన్ని పొందుతూ ఉంటారు. వాళ్ళకి నిజమైన ఆత్మజ్ఞానం ఉన్నది, కానీ దానిని అజ్ఞానం ఆవహించేసిందనమాట. ఆవహించి మనము మోహంలో ఉన్నాము. భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని కూడా ఆయన గ్రహింపడు అని చెప్తున్నారు. అంటే పాపపుణ్య కారణం, భగవంతుడు పాపపుణ్య కార్యాలచే కలతనొందడు. అతడు ఎప్పుడూ కూడా సంతృప్తుడే, సచ్చితానంద స్వరూపుడే. ఆయన జీవుల స్థితికి ఆయన కాదు కారణం. జీవుడు అజ్ఞానంతో మోహం చెంది కొన్ని రకాల స్థితుల్లో ఉండాలనే కోరికతో కర్మఫల శృంఖాలను, ఈ బంధాలను, నాకు అది కావాలి ఇది కావాలి అనేటటువంటి కోరికలతో అతను ఈ బంధాలు తయారు చేసుకుంటూ ఉంటాడనమాట.
సో నిజానికి ప్రకృతికి చెందిన జీవుడు పూర్ణ జ్ఞానవంతుడు అని చెప్పి చెప్తున్నారు. కానీ భగవంతుడు ఆయన అణుమాత్రుడు, అంటే ఆయన జీవుడు ఆత్మయ్య అయి ఉన్నందున తన ఇచ్ఛానుసారంగా దేనినైనా కోరే శక్తి మనకు భగవంతుడు ఇచ్చాడు. కానీ అది మంచి మార్గం వైపు పెడతామా లేదంటే మోక్ష మార్గం వైపు పెడతామా అనేది మనకిచ్చాడు ఆ స్వాతంత్రత. సో అది ఇక్కడ చెప్తున్నారనమాట. అతని కోరిక సర్వశక్తి సమన్వితుడైన భగవంతుని చేతనే పూర్ణము చేయబడుచుండును. కాబట్టి జీవుడు కోరికల విషయంలో మోహం నొందినప్పుడు భగవంతుడు వాటిని నెరవేర్చడానికి అవకాశం ఇస్తాడు. కానీ జీవుడి యొక్క వాంఛనీయ పరిస్థితి అంది కర్మలకు ఫలితాలకు బాధ్యతను వహింపడు. కాబట్టే మోహ పరిస్థితుల్లో ఉండటంతో జీవుడు తనని దేహం అనుకుని తాత్కాలికమైన సుఖాలు దుఃఖాలతో ప్రభావితుడవుతూ ఉంటాడు. ఇవాళ ఏదైనా లాభం వస్తే ఇదే పర్మనెంట్ అని పొంగిపోతాం, ఏదైనా దుఃఖం వస్తే ఇదే పర్మనెంట్ అనుకుంటాం. కానీ రెండు కూడా ఆగమాపాయనో నిత్యాసన్ 2వ అధ్యాయంలో చెప్పారు, వస్తూ పోతూ ఉంటాయి. ఎలా శీతోష్ణ సమదుఃఖద అని చెప్పేసి, అంటే చలికాలం వేడికాలం ఎలా అయితే వచ్చిపోతూ ఉంటాయో ఇవి కూడా అంతే అని. సో అయితే ఇది ఇంతటితో మనం ఇక్కడ ఆపవచ్చు. ఈ నెక్స్ట్ 14 శ్లోకాస్ ఉన్నాయి, ఇంకా అవి రేపు చూసుకుందరు. కానీ హరే కృష్ణ. క్వశ్చన్స్ ఏమి లేకపోతే మరి